హలో పీపుల్, మళ్ళీ మీ ముందుకు వచ్చేసాను ఒక టేస్టీ స్నాక్ ఐటెంతో. అండ్ ఈరోజు మనం చేసుకోబోతున్నాం ఎగ్ బాల్స్ అనమాట. నార్మల్గా మనం ఎప్పుడు బాయిల్డ్ ఎగ్ ఇవే కాకుండా ఈవినింగ్ పూట వేడిగా స్నాక్ ఐటెం ఇలా తయారు చేసుకొని తింటే అస్సలైన మజా అప్పుడు వస్తుంది అనమాట. సో ఇంకా అస్సలు ఆలస్యం చేయకుండా ఈ ఎగ్ బాల్స్ ఎలా తయారు చేయాలో తెలుసుకునే ప్రాసెస్లోకి అయితే వెళ్ళిపోదాం. సో ముందుగా అయితే నేను ఇలా 4 గుడ్లు ఇలా ఉడకబెట్టేసుకున్నాను, బాయిల్ చేసుకున్న ఎగ్స్ అనమాట. సో వాటిని ఎల్లో సెపరేట్ చేసేసి అండ్ ఈ వైట్స్ మాత్రమే నేను తీసుకుంటున్నాను. సో ఇప్పుడు ఈ వైట్స్ని నేను ఇలా చిన్న పీసెస్గా కట్ చేసేసుకుంటాను అనమాట. మ్యాక్సిమం చిన్న సైజులోనే కట్ చేసుకోండి, మీ ఇష్టం, మీకు నచ్చిన సైజులో మీరు కట్ చేసుకోవచ్చు, హ్యాపీగా ఏం ప్రాబ్లం లేదు. సో నేనైతే ఇలా మొత్తం కట్ చేసేసుకున్నాను. అండ్ ఇప్పుడు వీటిలో ఒక ఆనియన్ నేను కట్ చేసి పెట్టుకున్నాను చిన్న ముక్కలుగా. సో ఒక కంప్లీట్ ఆనియన్ ఇలా ముక్కలుగా కట్ చేసుకొని వేసుకున్నాను. అండ్ ఇప్పుడు అలానే 3 పచ్చిమిర్చి కూడా చిన్న ముక్కలుగా కట్ చేసుకొని నేను ఇందులో వేసుకుంటున్నాను. అండ్ ఇప్పుడు తగినంత ఉప్పు కూడా నేను ఇందులో వేసేసుకుంటున్నాను. అండ్ అలానే తగినంత కారం కూడా నేను ఇందులో వేసేసుకుంటున్నాను. నేను ఇప్పుడు ఇందులో కాస్త జీలకర్ర పొడి వేసుకున్నాను. అండ్ అలానే ఇప్పుడు ఇంకాస్త ధనియాల పొడి కూడా వేసుకుంటున్నాను. అండ్ అలానే ఇప్పుడు కాస్త కొత్తిమీర కూడా వేసుకున్నాను. అండ్ ఇప్పుడు 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, అలానే 1 కప్పు శనగపిండి కూడా నేను ఇందులో వేసుకుంటున్నాను. సో ఇలా శనగపిండి కూడా వేసుకున్న తర్వాత సెపరేట్గా ఒక ఎగ్ తీసుకోండి. అండ్ ఆ ఎగ్లో ఎల్లో సెపరేట్ చేసేసి ఎగ్ వైట్ మాత్రమే ఇప్పుడు మనం తయారు చేసుకుంటున్న మిక్స్లో వేసేయండి. సో ఇలా ఎగ్ వైట్ మాత్రమే ఇందులో వేసేసేయండి. అండ్ ఇప్పుడు అసలైన ప్రాసెస్ అనమాట. అంటే మొత్తం ఇవన్నీ బాగా కలిసే వరకు కూడా మనం కలుపుకోవాలి. సో ఇలా మొత్తం అన్నీ బాగా కలిపేసుకోండి, మొత్తం బాగా కలిసే వరకు కూడా. అండ్ మీరు ఉప్పు చెక్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి. ఉప్పు ఎక్కువైనా లేదంటే తక్కువైనా కూడా మీరు ఇక్కడే సెట్ చేసేసుకోవాలి. సో ఇలా మొత్తం అన్నీ కూడా బాగా కలిసే వరకు కలుపుకున్న తర్వాత ఇప్పుడు ఒక 2 టేబుల్ స్పూన్ల గోధుమ పిండి నేను ఇందులో వేసుకుంటున్నాను. సో ఇలా గోధుమ పిండి కూడా వేసుకున్న తర్వాత మరొక్కసారి బాగా కలిపేసుకొని ఇప్పుడు వీటిని చిన్న బాల్స్ లాగా తయారు చేసుకున్నాను అనమాట. మీకు నచ్చిన సైజులో మీరు మీ బాల్స్ని తయారు చేసుకోవచ్చు. అండ్ నేనైతే ఇలా చిన్న బాల్స్ తయారు చేసుకున్నాను. అండ్ ఇప్పుడు స్టవ్ వెలిగించి దాని మీద ఒక కడాయి పెట్టేసుకొని ఇప్పుడు డీప్ ఫ్రైకి తగినంత నూనె నేను ఇందులో వేసేసుకుంటున్నాను. ఇప్పుడు ఆయిల్ కూడా మనకి వేడెక్కింది కాబట్టి మనం తయారు చేసుకున్న బాల్స్ని వీటిలో జాగ్రత్తగా వేసేసుకుందాం. సో ఇలా మొత్తం అన్ని బాల్స్ కూడా వేసేసుకొని మనం నీట్గా బ్రౌన్ కలర్ వచ్చే వరకు కూడా ఫ్రై చేసేసుకుందాం. సో బ్రౌన్ కలర్ వచ్చే వరకు కూడా వీటిని ఇలానే ఆయిల్లో ఉంచి, ఇదిగోండి ఈ మాత్రం బ్రౌన్ సరిపోతుంది అనమాట. హ్యాపీగా ఈ మాత్రం బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకొని మీరు మీ సర్వింగ్ ప్లేట్లోకి తీసేసుకోండి. సో ఇలానే మిగతా పిండితో కూడా నేను మిగతా బాల్స్ కూడా తయారు చేసేసి ఇలానే సర్వింగ్ ప్లేట్లోకి తీసేసుకుంటున్నాను. సో ఇంతేనమాట, జస్ట్ సింపుల్. మీరు ఒక్కదాని తర్వాత ఒకటి వేసేసుకొని హ్యాపీగా బాల్స్ తయారు చేసేసుకొని ఆయిల్లో ఫ్రై చేసేయడమే. సింపుల్ అండ్ టేస్టీ ఎగ్ బాల్స్ స్నాక్ ఐటెం రెడీ అయిపోయినట్టే. సో దీన్ని ఒక్కసారి మీ ఇంట్లో మీరు ట్రై చేసేయండి. అండ్ మీ ఒపీనియన్ని నా కామెంట్ సెక్షన్లో చెప్పడం అస్సలు మర్చిపోకండి. అండ్ ఈ వీడియోని కంప్లీట్గా చూసిన తర్వాత లైక్ చేయండి, షేర్ చేయండి. అండ్ మీరు కనుక నా ఛానల్లో వీడియోస్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోకండి. అండ్ మళ్ళీ ఒక టేస్టీ రెసిపీతో మీ ముందుకు వచ్చేస్తాను. అంతవరకు బాయ్.